예, 반갑습니다. 마리장작입니다. 오늘은 합천군 야로면에 있는 여기 이게 벽난로 장작 사루배를 주문해 주셔가지고 가지고 이거 싣고 여기 하차해 드렸습니다. 예, 아주머니께서 며칠 전에 주문해 주셨는데 나무를 보시더만은 나무가 되게 좋다고 말씀하시네요. 그리고 이제 올겨울은 잘 나겠다고 되게 마음이 푸근하다고 그렇게 말씀해 주시네요. 어쨌든 이렇게 오늘 합천면 야로면에 요 배달을 마쳤습니다. 감사합니다.